안녕하세요. 백세 연구소입니다. 여러분, 우리가 평소 너무 가볍게 생각했던 꿀은 사실 몸을 지키는데 굉장히 특별한 역할을 합니다. 단순히 달콤한 음식이 아니라 우리 몸의 혈관을 보호하고 지친 장을 회복시키고 약해진 면역력을 끌어올리는 천연 성분의 보약 같은 존재입니다. 예전 어르신들이 기력이 떨어지면 반드시 꿀을 따뜻한 물에 타서 드셨던 이유가 있습니다. 몸이 약해졌을 때 가장 빨리 흡수되고 부담 없이 회복을 도와주는 음식이 바로 꿀이기 때문입니다. 그런데 여러분, 더 놀라운 사실이 있습니다. 꿀이 특정 음식 3가지와 함께 먹으면 효능이 단순히 올라가는 것이 아니라 서로의 작용을 도와주면서 몸에 훨씬 빠르고 강하게 반응하게 됩니다. 그래서 오늘 소개해드릴 이 3가지 조합은 실제로 많은 시니어 분들이 드시고 몸이 정말 달라졌다고 말씀하신 검증된 조합입니다. 나이가 들면 몸이 예전처럼 움직여주지 않습니다. 아침에 일어나면 몸이 뻣뻣하고 찬바람만 스쳐도 기침이 오래가고 잠을 자도 개운하지 않고 손발은 늘 차갑고 전보다 쉽게 피곤해지고 소화도 예전처럼 시원하지 않습니다. 이런 변화들은 어느 날 갑자기 생긴 게 아니라 오랜 시간 동안 몸속에 쌓여온 작은 부담들이 서서히 드러나는 신호입니다. 따라서 이런 신호를 무시하기보다 몸을 도와주는 작은 습관 하나를 만드는 것이 정말 중요합니다. 그리고 오늘 알려드릴 3가지 꿀 조합은 이 작은 습관의 시작으로 아주 적합한 방법들입니다. 손쉽고 집에 있는 재료로 만들 수 있고 부담 없고 하지만 효과는 매우 확실합니다. 그럼 지금부터 꿀과 함께 먹으면 정말 보약이 되는 음식 3가지를 지금부터 하나씩 자세히 설명드리겠습니다. 자연스럽게 천천히 따라오시면 됩니다. 1. 꿀과 대추는 혈관을 따뜻하게 열어주는 조합입니다. 시니어 분들이 가장 많이 호소하는 것이 바로 몸의 냉증입니다. 특히 손발이 차갑고 무릎이나 발목이 뻣뻣하고 조금만 걸어도 다리가 쉽게 피곤해지는 경우가 많습니다. 이런 증상은 대부분 혈관이 차갑고 굳어져 있고 혈액이 충분히 순환하지 못한다는 신호입니다. 대추는 예로부터 기력을 보충하고 차가워진 몸을 데우는 최고의 보양식품으로 알려져 있습니다. 한방에서는 대추를 비위를 도와주는 과일이라고 부르며 기력 저하, 수족 냉증, 혈액 부족에 꼭 쓰는 재료입니다. 대추 속에는 사포닌이라는 특별한 성분이 들어있는데 이 성분은 혈관 벽을 부드럽게 만들어 혈관이 수축되고 굳어지는 것을 막아줍니다. 그래서 손발이 차갑던 분들이 대추를 꾸준히 드시면 서서히 내가 따뜻해지고 있다는 느낌을 받습니다. 여기에 꿀을 더하면 효과가 훨씬 더 커집니다. 꿀 속 플라보노이드는 강력한 항염 작용을 해서 혈관 속의 작은 염증들을 진정시켜주고 혈액이 부드럽게 흐르는 길을 만들어줍니다. 이 2가지가 만나면 몸속 깊은 곳부터 따뜻함이 올라오기 시작합니다. 특히 이런 분들께 도움이 됩니다. 아침에 일어날 때 몸이 차가운 분, 손발이 얼음처럼 식어 있는 분, 식사 후 유독 졸리고 무거운 분, 잔 근육 통증이 자주 생기는 분. 대추 꿀 조합은 이런 증상들이 있는 분들에게 혈관의 시동을 다시 걸어주는 역할을 합니다. 특히 자기 전에 한 잔 마시면 몸이 편안하게 풀리고 잠의 질이 크게 좋아집니다. 대추 2개에서 3개를 반으로 갈라 따뜻한 물 또는 대추차에 넣은 뒤 꿀 티스푼 1스푼을 넣으면 끝입니다. 당뇨가 있는 분은 꿀 양을 절반으로 줄이고 너무 뜨겁지 않은 물로 드시면 안전합니다. 2. 꿀과 생강은 면역력 깨우는 천연 항생제입니다. 생강은 예로부터 몸을 따뜻하게 하고 나쁜 기운을 몰아낸다고 알려진 대표 약재입니다. 생강의 매운맛 성분인 진저롤은 실제로 의학적으로도 강력한 항염 항균 작용을 합니다. 나이가 들면 면역 시스템이 예전처럼 빠르게 반응하지 못합니다. 감기를 달고 사는 이유가 면역이 약해져서가 아니라 면역 반응이 늦어서입니다. 생강은 이 늦어진 면역 스위치를 다시 빠르게 켜주는 식재료입니다. 생강을 꿀과 함께 먹으면 진저롤의 염증 억제 작용과 꿀의 항균 항산화 작용이 함께 작동합니다. 그래서 생강과 꿀은 기침, 가래, 건조한 목, 부은 목 등의 증상을 줄이는 데 아주 효과적입니다.
특히 이런 분들께 강력 추천드립니다. 감기가 오면 오래가는 분, 아침마다 목이 칼칼한 분, 잔기침이 몇 주씩 이어지는 분, 환절기에 몸살이 자주 오는 분, 아침에 가래가 붙어서 기침부터 시작하는 분. 생강과 꿀은 단 2~3조각과 티스푼 1스푼이면 충분합니다. 공복엔 속이 자극되므로 식후에 드시는 것이 좋습니다. 많이 넣는다고 좋은 것은 절대 아니니 꼭 소량만 넣어주세요. 이 조합은 겨울철 필수 건강 루틴이라고 해도 과하지 않습니다. 3. 꿀과 배는 기침과 목, 그리고 폐 건강 회복의 조합입니다. 배는 우리나라에서 오래전부터 폐 건강을 지키는 최고의 음식으로 인정받아왔습니다. 가래가 많을 때, 기침이 오래 갈 때, 목이 붓고 아플 때 항상 어르신들은 배를 찌거나 배즙을 내서 드셨죠. 뱃속의 루테올린은 목점막을 보호하고 염증을 진정시키는 데 아주 뛰어난 성분입니다. 기관지가 약한 분들이 배를 먹으면 숨을 쉬는 느낌이 달라지고 목의 답답함이 완화되는 이유가 바로 이것입니다. 여기에 꿀을 넣으면 기관지를 감싸주는 보호막이 생기는 것처럼 목이 편안해지고 기침이 크게 줄어듭니다. 특히 따뜻하게 만들어 드실 때 효과가 훨씬 강합니다. 배를 반으로 자르고 속을 조금 파낸 뒤 꿀 1스푼을 넣고 전자레인지에 3~4분만 데우면 따뜻한 배꿀찜이 완성됩니다. 도라지를 함께 넣으면 기침 완화 효과는 거의 천연 기침약 수준으로 올라갑니다. 다음과 같은 분들께 특히 추천드립니다. 아침에 가래가 많은 분, 기침이 2주 이상 이어지는 분, 목이 자주 붓는 분, 건조하면 숨이 답답해지는 분, 환절기마다 호흡기가 약해지는 분, 폐는 소리 없이 나빠지는 장기입니다. 그래서 작은 기침을 방치하는 것이 가장 위험합니다. 따뜻한 배꿀찜 한 컵이 폐 건강을 지키는 데 정말 큰 힘이 됩니다. 여러분, 오늘부터 꿀을 그냥 달콤한 음식이 아니라 몸을 돌보는 작은 약 1스푼처럼 드셔보세요. 대추, 생강, 배와 함께 드시면 정말 몸의 변화가 느껴질 겁니다. 아침에 일어났을 때의 가벼움, 손발의 따뜻함, 목의 편안함, 기침의 감소, 장이 편안해지는 느낌까지 서서히 변화가 찾아옵니다. 건강은 어느 날 갑자기 좋아지지 않습니다. 하지만 작은 습관 하나가 몸을 완전히 바꿔놓습니다. 오늘 알려드린 이 3가지 조합은 부담도 없고 준비도 간단하고 효과는 정말 확실합니다. 내일부터가 아니라 오늘 저녁부터 바로 한 잔 만들어 보세요. 여러분의 몸이 조용하게 달라지기 시작할 것입니다. 오늘 영상이 도움이 되셨다면 좋아요 한번 눌러주시고 구독으로 백세연구소와 함께하세요. 여러분의 작은 클릭 하나가 또 한 분의 건강을 지키는 시작이 됩니다. 혹시 주변에 기침이 오래가거나 손발이 차고 피로가 쉽게 오는 분, 면역력이 약해 걱정되는 분이 계신가요? 이 영상을 함께 나눠주세요. 그 작은 공유 한 번이 누군가의 혈관을 살리고 면역을 도와주고 겨울철 건강을 지켜주는 소중한 행동이 될 수 있습니다. 백세연구소는 여러분의 행복한 하루 그리고 건강한 백세를 오늘도 진심으로 응원합니다. 감사합니다.